హలో గైస్, ఈరోజు హనుమాన్ జయంతి అంటే మన లాంగ్వేజ్లో హనుమాన్ బర్త్డే అన్నమాట. పొద్దున్నే లేచి మీ గురించి నా గురించి హనుమాన్కి మొక్కుకుందామని గుడికి వచ్చాను. నాకు ఈరోజు తెలిసిన విషయం ఏంటంటే హనుమాన్ని మనం మొక్కుకునే ముందు ఎప్పుడైనా ఫస్ట్ గట్టిగా జై శ్రీ హనుమాన్ అని పిలవాలంట. ఎందుకంటే ఆంజనేయుడు ఎప్పుడు చూసినా కూడా శ్రీరామ ధ్యానంలోనే ఉంటాడు. శ్రీరాముని చరిత్ర ఎక్కడ చెప్తే అక్కడికి మొదటిగా వెళ్ళి హనుమంతుడు కూర్చొని ఆ స్టోరీ అంతా వినుకుంటూ బాధపడుతూ ఏడుస్తూ ఉంటాడంట. ఆ సమయంలో నేను ఎలాంటి సహాయం చేయలేకపోయాను, నాకు ఎలాంటి బలాలు లేవు అని దేవుడు అనుకుంటూ ఉంటాడంట. అందుకే మనం మొదటిగా ఆయనను మొక్కే ముందు అతని బలాన్ని అతనికి గుర్తు చేయాలంట శ్రీ హనుమాన్కి. అప్పుడు ఆంజనేయ స్వామి మన కోరికలు వింటాడంట. నాకు గుడిలో పంతులు గారు చెప్పారు. ఇలాంటి మరిన్ని విషయాలు తెలుసుకోవడం కోసం నా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.